హలో అండి, హాయ్. నా మేనల్లుడి కోసం నేను ఒకటి అమెజాన్లోనే ఒక కార్ కొన్నాను అనమాట. అది ఇప్పుడే వచ్చింది, ఓపెన్ చేద్దామని పెట్టాను. ఇంకా పిచ్చి పిచ్చిగా వచ్చింది ప్యాకింగ్. తిప్పాలి. పాకెట్ కూడా తెలియట్లేదు. ఇంకా ఉందండి. ఈ ప్యాకింగ్ తల్లి మంచిగా ప్యాక్ చేయాల, పిచ్చి పిచ్చి ప్యాక్ చేశారు. Come on. బోర్లా ఉంది. వెల్కమ్ బండి. మనమే బిగించుకోవాలన్నమాట. పార్ట్స్ వచ్చింది. సంగతి ఇలా కాదు. ఇది స్టీరింగ్. వచ్చేసింది. అమ్మయ్యా, బుడ్డిగాడి కోసం కొన్నామండి. కిస్సీ వాడి పేరు, కిస్సీ. మనమే బిగించుకోవాలి. ఇది
ఇవేమో కాళ్ళు పెట్టుకోవడానికి. ఇది సైడ్ కూడా ఉంటుంది. ఇది కాళ్ళు పెట్టుకోవడానికి. ఇదేమో స్టీరింగ్ పైన పెట్టుకోండి. బిగించాలి, స్టూల్ ఉంటుందిగా. ఇదేమో కట్టి, కింద వీల్స్ ఉంటాయి. బాగుంది కదా. ఈ బండి బాగుంటుందండి, గట్టిగా ఉంటుంది పిల్లలకి. మా వాడి ఏజ్ వచ్చేసి వాడికి 1 year కూడా రాలేదు, ఇంకా 9 months వాడికి. 9 months కానీ వెయిట్ ఉంటాడనమాట. ఈ బండి అయితే మనకి గట్టిగా ఉంటుంది. ఇదే ఎందుకు కొన్నానంటే దీనినే మా మరిది పిల్లలు కూడా వాడుతున్నారు. అది ఇప్పటికీ ఉందన్నమాట ఆ బండి. మాది కూడా ఒకటి ఉండే పిల్లలు ఆడుకునేది, అది కూడా ఇరిగిపోకుండా మంచిగా ఉంది. ఈ 3 wheels ఉన్నాయి చూసారా, ఇదైతే ఎటు తిప్పుకుంటే అటు, అంటే రౌండ్గా తిరుగుతుంది అనమాట. ఇప్పుడు మామూలుగా అయితే ఇలా 2 ఉంటాయి కదా, అటువైపు ఒకటి ఇటువైపు ఒకటి, ఇక్కడ ఒకటి అక్కడ ఒకటి, 4 wheels ఉంటాయి కదా. అవి ఏమైపోతున్నాయి అని అంటే ఈ మధ్యలోని బొమ్మకారులు కూడిపోయినట్టు ఈ కడ్డీ ఊడిపోతుంది అనమాట. అందుకోసం అనేసి దీనిది కాకుండా ఈ ముందు దానికి ఈ వీల్స్ వస్తాయి, ఇక్కడ పెట్టారు ఇలా, ఇక్కడ ఉంటుందన్నమాట. బాగుంటుంది. మా మరిది వాళ్ళ పిల్లలు కూడా ఇదే వాడారు. కాకపోతే వాళ్ళు మా పిల్లలాగే పెద్ద పిల్లలు, 6th classకి అట్లా వచ్చేసిండ్రు అనమాట. ఇప్పటికి కూడా బండి ఉంది, గట్టి ఉంది, పగిలిపోదు, ఎంత ఎత్తేసినా ఏం కాదనమాట. అందుకోసం అనేసి నేను ఇదే తీసుకున్నాను. నాకైతే బాగుంది. మీరు కూడా ఎవరైనా తీసుకోవాలి అని అనుకుంటే మీ పిల్లలకి ట్రై చేయొచ్చండి. నేను షూర్గా చెప్తున్నాను, నేను వాడాను కాబట్టి చెప్తున్నాను, చూస్తున్నా కాబట్టి. అందుకని నేను మళ్ళీ తీసుకున్నాను అనమాట. దీని కాస్ట్ వచ్చేసి 1600, 1599 ఉంది, 1600. దీంట్లో 3 కలర్స్ అనమాట, మొత్తం ఎల్లో, గ్రీన్, ఇంకోటి రెడ్ ఉంది. నాకు ఎల్లో నచ్చింది, అందుకే నేను ఎల్లో తీసుకున్నాను. రేటింగ్ కూడా మనకి ఎల్లోకే మంచిగా ఉందన్నమాట. రెడ్ కలరు రేట్ తక్కువ ఉంది, ఇంకా 1300 ఉంది. గ్రీన్ సేమ్ ప్రైస్ ఉంది, 1600. కానీ రేటింగ్ మాత్రం ఆ రెండింటికంటే కూడా దీని రేటింగ్ బాగుందన్నమాట. అందుకనే ఇది తీసుకున్నాను. మీలో ఎవరైనా కొనాలనుకుంటే కొనవచ్చు, డౌట్ లేకుండా. ఇంకా చూసారు కదా, పార్ట్స్ కూడా మనకి ఎక్కడ ఏమీ విరిగిపోకుండా నీట్గా వచ్చేసినాయి. బండి కూడా ఎక్కడ స్క్రాచ్ మార్క్స్ కూడా ఏం లేవు, నీట్గా ఉంది బండి కూడా. ఓకేనా. వెయిట్ ఆపుతుంది పిల్లలకి, బాగా వెయిట్ బాగా ఆపుతుంది అనమాట. ఇది కొన్ని అయితే ఇంకా కొన్ని ఉన్నాయి మంచి రేటింగ్ తోటి, కొన్ని ఉన్నాయి కానీ మరి ఇరుక్కున్నట్టుగా కొంచెం సీటే ఉంటుంది. ఇక్కడ వెనకొచ్చేసి ఇది ఉంటుంది కదా, ఇది ఇట్లా ఫ్లాట్గా ఉంది, వాటికి ఇట్లా నిల్చొని ఉంటుంది, అది పీకితే వచ్చేస్తుంది అనమాట. ఇలా అట్లా ఉండేవి కొన్ని ఉన్నాయి, కానీ కంఫర్టబుల్గా ఉండదన్నమాట. కానీ పిల్లలకి మంచిగా కంఫర్టబుల్గా ఇద్దరు కూర్చోడానికైనా, వాడు ఇట్లా పడుకోవడానికైనా కూడా చాలా బాగుంటుందండి ఈ కారు. ఓకేనా. బాయ్స్కి ఇది చాలా బాగుంటుంది, మీరు కూడా ట్రై చేయండి ఎవరైనా చిన్నపిల్లలు ఉంటే మీకు. నైస్ కార్ కదా. స్టీరింగ్ పెడితే ఇంకా బాగుంటుంది, కానీ మళ్ళీ ఇది మా తమ్ముడు వచ్చి తీసుకెళ్ళాలి ఊరికి, మళ్ళీ అప్పుడు ఇప్పాల్సి ఉంటుంది. అందుకే నేను బిగించట్లేదు, వాడు వస్తే తీసుకెళ్ళిపోతాడు. ఓకే, అందుకే బిగించట్లేదు. ఓకేనా, బాయ్.